నమస్తే, వెల్కమ్ టు హెల్త్ ట్రీ. ఫేషియల్ యోగాలో చాలా వెరైటీస్ ఉంటాయి. బట్ ఈ ఫేస్ మీద చీక్స్ మీద ఫ్యాట్ ఉంటే బుగ్గలు ఉన్నట్టు కనబడుతుంది. బట్ చాలా ఎక్కువగా ఇప్పుడు కనబడేది డబల్ చిన్. ఈ డబల్ చిన్ మూలాన మీకు ఏజ్ అయిపోయినట్టు కనపడటం ఆర్ ఉన్నదానికన్నా ఫేస్ లావుగా కనపడటం అండ్ ఇవన్నీ కాకుండా హెల్త్ పరంగా కూడా థైరాయిడ్ ప్రాబ్లం ఉన్న వాళ్ళకి ఈ డబల్ చిన్ ఫామ్ అవ్వటం, ఇక్కడున్న నరాలు ఒత్తుకుపోవటం, కంప్రెస్ అవ్వటం ఇలాంటివి చాలా జరుగుతాయి. సో ఈ ఎపిసోడ్లో మీకు సింపుల్గా ఇక్కడున్న డబల్ చిన్ కంప్లీట్గా ఎలా క్లియర్ చేసుకోవాలో చూద్దాం. నా దీన్ని ఫేషియల్ యోగా అంటారు. సో ఇది డబల్ చిన్ ఉన్న వాళ్ళు రోజు చేయొచ్చు అండ్ మీరు ఇమీడియట్గా ఓవర్ నైట్ రిజల్ట్ రాదు, బట్ స్లోగా ఈ కంప్లీట్ డబల్ చిన్ క్లియర్ అయిపోయి ఈ జాబ్ ఆన్ విజిబిలిటీ మీకు కనపడుతుంది. సో ఫస్ట్ వన్, పౌట్ చేయాలి. లెఫ్ట్ పైకి లిఫ్ట్ చేసి పైకి స్ట్రెచ్ చేయండి. బ్యాక్ టు యువర్ పొజిషన్. అలాగే లెఫ్ట్ సైడ్ పైకి, నెక్స్ట్ సైడ్ ఇలాగా ఎత్తినప్పుడు 10 సెకండ్స్ హోల్డ్ చేయండి. 10 సెకండ్స్తో స్టార్ట్ చేసి 20, 30 అలాగా పెంచుకుంటూ వెళ్ళచ్చు. ఎంతసేపు హోల్డ్ చేస్తే అంతవరకు. ఇలా ఎత్తినప్పుడు మీకు ఇక్కడ స్ట్రెచ్ తెలుస్తుంది. అండ్ డబల్ చిన్ అంటే ఇక్కడ గెడ్డం కింద ఉన్నదే కాదు, ఈ సైడ్ పార్ట్ కూడా ఎక్స్ట్రా ఫ్యాటీ అవుతుంది. సో ఇది కూడా క్లియర్ చేస్తాకే మనం ఈ లెఫ్ట్ సైడ్ రైట్ సైడ్ పౌట్ చేసాం. నా రెండో ఎక్సర్సైజ్, నోట్తో పీల్చుకుని ముక్కు ఇలా క్లోజ్ చేసి మీ చిన్ గెడ్డాన్ని చెస్ట్కి టచ్ చేస్తున్నాం, గాల్ని కాసేపు ఆపిస్తున్నాం, దాన్నే కుంభించడం అంటారు. ఇలా ఈ ప్రక్రియలో కంప్లీట్గా ఆక్సిజన్ సప్లై బ్రెయిన్కి డబల్ ద ఫోర్స్తో అవుతుంది. అట్ ద సేమ్ టైం ఇది ఎఫెక్టివ్గా ఈ డబల్ చిన్ క్లియర్ అవుతుంది. మళ్ళీ చేసి చూపిస్తాను. నోట్తో పీల్చుకోండి, ఇది కూడా ఎంతసేపు చేయాలి అనేది మేము చెప్పలేమండి. యూ కెన్ స్టార్ట్ విత్ 5 సెకండ్స్. 5 సెకండ్స్తో స్టార్ట్ చేయొచ్చు. బికాస్ బ్రీదింగ్ హోల్డింగ్ అనేది లంగ్ కెపాసిటీ మీద ఉంటుంది. సో నేను 10 సెకండ్స్ అంటే మీరు బలవంతంగా 10 సెకండ్స్ హోల్డ్ చేయలేరు. సో మీరు ఎంతసేపు హోల్డ్ చేస్తే అంతసేపు చేయండి. బట్ చేయగా మీకే కెపాసిటీ, లంగ్ కెపాసిటీ పెరిగి మీరు ఎక్కువసేపు మీ అంతటి మీరే హోల్డ్ చేస్తారు. సో ఈజీగా 20 సెకండ్స్ కూడా హోల్డ్ చేయొచ్చు. సో ఇది స్లోగా మినిమంతో స్టార్ట్ చేసి మ్యాక్సిమం ఎంతవరకు వీలైతే అంతవరకు హోల్డ్ చేయొచ్చు. నా థర్డ్ ఎక్సర్సైజ్, ఇట్స్ ఎ మసాజ్ అండి. యూ కెన్ యూజ్ అ మాయిశ్చరైజర్ ఆర్ ఎనీ కైండ్ ఆఫ్ ఆయిల్. అంటే ఇప్పుడు మార్కెట్లో చాలా ఫేషియల్ ఆయిల్స్, కుంకుమాది తైలం ఆర్ ఇంకేదన్నా ఆయిల్ తీసుకోండి, ఆర్ లేకపోతే మాయిశ్చరైజర్, మంచి మాయిశ్చరైజర్ తీసుకుని ఈ పిడికిలు ఇలా బిగించి పైకి అప్పర్ స్ట్రోక్స్తో మసాజ్ చేసుకోండి. ఎప్పుడు అప్పర్ స్ట్రోక్ ఇవ్వాలి పైకి. నా ది సైడ్స్, the other side, relax. ఇలాగా 10 టైమ్స్ గ్యాప్ ఇచ్చి మళ్ళీ 10 టైమ్స్ అలా చేసుకోవచ్చు. అండ్ బెస్ట్ టైమ్ ఈజ్ బిఫోర్ బెడ్. పడుకునే ముందు మసాజ్ చేసుకుని పడుకుంటే మజిల్స్ రిలాక్స్ అవుతాయి అండ్ ఆ మాయిశ్చరైజర్ బాడీలోకి, స్కిన్లోకి ఇంకి ఓవర్ నైట్ ఇది మాయిశ్చరైజ్ ఇచ్చి స్కిన్ కూడా యంగ్గా అవుతుంది. నా ఇలాగా పిడికిలు బిగించి స్లోగా మీ చిన్ కింద, గెడ్డం కింద పెట్టుకుని ప్రెస్ చేయండి. ఇలా చేయటం మూలన డబల్ చిన్ క్లియర్ అవటంతో పాటు మెడల్ నొప్పులు ఉన్నా కూడా చాలా తగ్గుతాయి. తల కిందకి అప్లై చేయండి ఫోర్సు, చేతితో పైకి ఇలాగా ప్రెస్ చేయండి. సో ఆపోజిట్ ఫోర్స్ అప్లై చేయటం వలన మెడ నొప్పులు ఉన్నా కూడా చాలా రిలాక్స్ అవుతుంది. అండ్ దీంతో పాటు సింపుల్ మసాజ్ ఫర్ యువర్ జా. ఈ జా బోన్ ఉంది కదా, ఇది కూడా సేమ్ మాయిశ్చరైజర్ కానీ ఎటువంటి స్కిన్ ఆయిల్స్ అయినా కూడా స్మూత్ ఫ్లో, అంటే మూమెంట్ సరిగ్గా లేకపోతే స్కిన్ ఇంకా డ్యామేజ్ అవుతుంది. అందుకనే మాయిశ్చరైజర్ కానీ ఆయిల్ కానీ ఉంటే స్మూత్ ఫ్లో అవుతుంది. నా ఈ టిప్ ఆఫ్ ద థంబ్ ఫింగర్, టిప్ ఆఫ్ ద ఇండెక్స్ ఫింగర్ తీసుకుని స్లోగా ఇలాగా డ్రాగ్ చేసుకుంటా జా దగ్గరికి వెళ్ళండి. స్టార్టింగ్ ఫ్రమ్ ద మిడిల్ ఆఫ్ ద చిన్ స్లోగా జా ఎండింగ్ చెవు దాకా తీసుకెళ్ళండి. నా ఇలాగ మాయిశ్చరైజర్ లేదు బట్ అయినా కూడా చేయాలి అనుకుంటే ఇలా ప్రెస్ చేసుకుంటా జా బోన్తో వెళ్ళచ్చు.
ఈ సింపుల్ ఎక్సర్సైజ్తో మీ కంప్లీట్ డబల్ చిన్ క్లియర్ చేసుకోండి. అండ్ ఈ డబల్ చిన్ లేకపోవటం వలన మీ ఫేస్ చాలా యంగ్గా కనబడుతుంది. ఈ ఎక్సర్సైజ్తో ఖచ్చితంగా మీకు చేంజ్ వస్తుంది. ఈ ఎక్సర్సైజ్ అని చేసిన తర్వాత ఐస్ ప్యాక్ అని మెడికల్ స్టోర్స్లో కానీ అమెజాన్లో కానీ దొరుకుతుంది. లేదు అంటే ఒక 4-5 ఐస్ క్యూబ్స్ తీసుకుని ఒక హ్యాండ్కి కానీ లేదు అంటే ఒక టవల్లో కానీ పెట్టుకుని ఇక్కడ మసాజ్ చేసుకోండి. సో ఐస్ క్యూబ్స్కి హ్యాజ్ ఎ టెండెన్సీ టు క్లోజ్ ద పోర్స్. సో ఐస్ క్యూబ్స్ ఏమైతే యూజ్ చేయగానే స్కిన్ దగ్గర టైటనింగ్ అవుతుంది. సో మీ ఎక్సర్సైజ్తో పాటు ఐస్ క్యూబ్స్ పెట్టడం వలన ఇక్కడ కంప్లీట్గా క్లియర్ అయ్యి స్కిన్ కూడా సాగింగ్ లేకుండా టైటనింగ్ అవుతుంది. ఇలాంటి టిప్స్ ఆర్ ఇంకెన్నో ఆసనాలు ఇలాగ నేర్చుకోవాలనుకుంటే ఆర్ ఆన్లైన్ క్లాసుల కోసం కింద డిస్క్రిప్షన్లో ఉన్న నా నెంబర్కి మీరు కాంటాక్ట్ చేయొచ్చు.